네이버 쇼핑과 다나와에서 최저가 상품을 알려주는 것처럼 타이중앙화 거래소에 최저가 종목을 연결시켜주는 알트코인이 있습니다. 그 알트코인은 바로 현재 시장에서 핫한 주피터 코인입니다. 이 주피터 코인은 혁신적인 디파이 에그레이터 기술로 주목을 받고 있는데, 이 디파이 에그레이터 기술은 다양한 덱스들의 암호화폐 가격을 비교 분석해서 특정 암호화폐를 매매하려는 유저들에게 가장 좋은 가격에 덱스를 연결해주는 서비스를 제공하는 겁니다. 그렇기 때문에 주피터는 40% 급등이 왔었고, 현재 솔라나 등에 없고 덱스 플랫폼 1위가 된 이유를 여러분들께 알려드리고자 합니다.